原来。姹紫。 演得好，演得真像。小柳儿啊，春莲儿嘟嘟，梅英儿步步，兰花子好似，哎呀，顾文松，你莫要把人心开啊么。这男人长得真妖。金比那玉里上我，金比那玉里上我，跟我啊。看得我心里直叫他来，就好比柳梦梅看上你，叫我血判风流不情啊，今日里来猜一猜，这个又香又甜，又香又甜，又甜又香，又香又甜，又甜又香，牡丹花哎，花哎，花啊。他来了。小柳儿，不要走，不要走，不要走，就看我的面子。 有什么话快讲。小李儿，方才你在台上演得活脱脱的像个巧娘子。 没讲了。 哎呀呀呀呀呀呀，小李儿，你身上好香啊！让我闻闻，让我闻闻。 薛兄，请放尊重些。 哎，小李儿，不要走，不要走，给哥哥点面子啊！来来来，坐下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 。哎。小李儿，你家道败光，给爷娘死光，无依无靠，唱戏度日。哎，倒不如跟着哥哥我，过一段风流快乐的日子啊！ 薛兄，你是富家子弟，家财万贯，又有家父这样有财有势的亲戚，我就像你讲的是个穷光蛋，怎敢攀你这个大贵人呐？ 我不嫌弃。 我却不敢从命。 看我都不嫌弃，你怕什么？薛蟠从来不稀奇什么钱财。哎，哎，哎，我是稀奇你这个人啊！看这手呀，白里透红里透的，真叫人 闻着。 你竟敢骂我，我告诉你，今朝你要是答应，万事俱好；你要是不答应，休想走出这大门一步。你不去打听打听，有谁能拗得过薛大爷？有谁能拗得过薛大爷？ 薛兄，薛兄既然有心相交，何必这样唬人呢？ 哎呀呀呀呀呀呀！我怎么舍得唬你呀？啊，来来来来来，坐下，坐下，坐下。 我刘香莲是随便与人结交的吗？ 有条件尽管开，大爷我谢谢依你。 第一，这人品要好。 哎呀，我是世上第一好人品。虽然书读的不多，哎，却也是有情有义呀。 其次心要诚。 哎呀，我心是最诚的了，你就是我的活菩萨。 第三，还要有个说法。 说法？什么说法？你难道还要我娶你不成？ 呸！我要你对天发誓。 薛蟠我别的不会，哎，发誓我最拿手的了。 这里人来人往，你不要脸，我还要脸。 那去哪里？ 我在城外有一安静之处。 安静之处，安静之处，安静之处。 我先走一步， 不到园里，怎知春色许？ 嘿嘿，嘿嘿。 我随后就来。下台阶。出园门，骑上我的家马，一边去路人，心里乐开花。太阳下了山，喜鹊叫喳喳，香云前面走，薛蟠后头跨，怎么长得那样俊？怎么长得像女娃？一样都是男儿身。他像叫花，我却生得像个大暖官，哎，大暖官。这样的好地方。 薛兄， 哎。 我们就此作别。 哎，小鱼儿，你可不能变卦，你跟着我穿金戴银，吃香的，喝辣的，就算唱戏也能红遍京城啊！ 你刘大爷虽穷，却还有几个老公。 你戏都唱了，哎，你还装什么尊贵？哎，你还装什么尊贵了？你，我告诉你，薛大爷我不厌地去看上你，就是你天大的福分了。哎，不要敬酒不吃吃罚酒，若是把我薛大爷上翻了，我要你死无葬身之地。 薛蟠，狗贼！你瞎了眼，钻错眼，脑筋动歪，将小莲金当作可气之辈，我虽然家道贫，出身末等辈，却也是七尺男儿，堂堂须眉。你不过老门生里一草包，上世欺人罪名累累，乱作错，肮脏水浒之人，奸虚何为我一人在身体上？你岂在见着我来，就要怒火冲天。 你来打呀，你来打呀，来呀，来呀，来呀！没有打着，没有打着。就把我当个屁放了吧。在大爷手里，我玩死你！啊呸！自幼儿爱听四言关中，喜看台上白玉花。朝不迎父母上房过，秋深几头深，在梨园。我本想粗茶淡饭得平安，谈罢四言了心愿。我本想梨园苦作桃花源，人间是非皆了断。谁料想他只金贵，我的奶奶原来是你呀！ 呀，是我的大爷，有没有伤痛你呀？ 啊，没有，没有，没有。哦，有没有伤痛你呀？哎呀，我走路不长眼，真是该死，该死啊！ 这大中午的，大爷是要往哪里去呀？ 哦，这不，一上午我见不着你人，心慌嘛。我是特地来找夫人你的呀。 找我？哼，还是找宝船呀？ 不是，不是，不是。 看来大爷对我这个败家丫头。 好姐姐，好姐姐，你就把宝船姑娘赏给我吧。啊。 看大爷说的，你喜欢谁，想要谁，说明了就是其收在房里，我有什么许不许的？这话不是折煞人吗？ 姐姐答应了。好姐姐，哎呀，我的好奶奶，你真是我的活菩萨，多谢好姐姐，多谢好姐姐。 好一个叹息沾嘴的薛大爷，美人儿多多益善皆不言，下金贵过门3月察言观，要与那梦拉子做事成亲。 姐妹们，我走了啊！小丽姐姐，你可要再来呀，再来呀！大观园中品春光，独为这夫妻为并蒂最芬芳。香菱任性多猜忌，为大爷奶奶送馨香，愿他们恩恩爱爱长厮守，家和万事吉人祥。叹只叹奶奶的心思难猜想，3月来我小心侍奉中差将，时常出错随机乱，总不见奶奶笑脸呀。这里做什么？ 我方才在花园采了些菝葜苇，正准备给奶奶送去呢。 菝葜苇？你这香菱两字是谁给你取的？ 是宝姑娘取的。我们姑娘学问好，人品好。 人人都说宝姑娘好，要我说呀，单这个名字就不妥。菱角花开，谁见香来？若是菱角香了，那正经的那些香花又放在哪里？不妥，不妥。 奶奶呀，不独菱花香，就连荷莲、莲蓬都有一股清香的。只要在静夜里细细领略，竟比花香还好闻呢。 那依你说，这兰花、桂花倒香得不好了。 兰花、桂花之香，一时说顺了嘴，冒犯了奶奶名讳。奶奶，你不要放在心上。 我可没有像你这样小心眼。不过，我总觉得这个香字不好。我给你改一个字，你看如何啊？ 奶奶说哪里话来？香菱一夫一妻都是奶奶。奶奶说哪一个好，就用哪一个吧。 菱角菱花，既胜于秋。就唤秋菱吧。 秋菱，谢谢奶奶。 说了这许多话，真有些热了。秋菱，你给我到宝船房里，把我那块红绢子拿来。 是，奶奶。 哎，你可要快去快回呀，我等你来替我擦好这些菝葜苇呢。 是。来呀。 哎呀，大爷， 宝船， 宝船姑娘。哎呀， 哎，小娥，你做什么来吵死我？小贱人，你坏了我的好事。 大爷，我不是有心的，是奶奶叫我来取绢子的呀。 不是。我什么时候叫你取什么绢子呀？ 奶奶， 我若是要你取，也是要你到我房中去，怎么会叫你到这里来呀？ 奶奶，真是你叫我来。 争什么？你还想诬赖我？ 大爷， 哼，你不要仗着有大爷给你撑腰，就无法无天。大爷，你看。 啊，这个纸人是从哪里来的？ 这是丫鬟在我枕头底下找到的，这里有人要害死我啊！ 是你一个。小贱人，我打死你这个小贱人！ 大爷，大爷，大爷， 是我错把门儿敞，今朝大爷梦一场。你不是出来原是痛，原在房间别我忙啊。 小贱人快把真话讲，你把王冠下。不算了。 讲。大爷， 自从大爷几多载，安分守己不管待。自从奶奶过门来，我满心欢喜真心待。夫妻为情在在，愿你们和颜是雨水，我是只求无过非求宠，更不管是一家人哎，心儿早早对天地。求大爷念情分，待贵手莫再把我的命儿拆。 好，你果真是一心要同我离婚呀？你想与大爷做夫妻，你就说我娘亲你，我娘亲你，大爷， 原是我过门来托哎，无端恨谁在弥天在，求大爷快快写下休书来，请我回家找他进门，神仙的门乱 呸！大爷，你快休了我吧，你快休了我吧！哎呀，不管了，你快休了我吧！ 一个哭，一个叫，我两只耳朵乱糟糟。亲我早把我分不清，一了百了，少烦恼。不要吵了，不要吵了。我马上派人把他卖掉。 卖？把我卖掉？大爷，你要打要骂都可以，可千万不要卖我，大爷。大爷，大爷，大爷！奶奶，奶奶！是我错了，我也再也不敢了。你菩萨心肠，求大爷不要卖我，不要卖我，不要卖我！啊，奶奶！快把香菱卖掉！一个卖字来明，百川往事眼前生。真是好东西呀！老爷么老把酒呀，热辣辣，喝下肚来花洒，来花洒呀，探春儿要冤家，要冤家呀，我心里一团麻，一团麻呀。他千里迢迢到远方，只怕是今生今世再难见他。18年我们母女一场啊，却未曾听他叫我一声妈。这样的孩子太不乖，为什么我又气又痛还不杀？酒啊酒，只有侬晓得我个苦，只有侬知道我啊该啥样。老爷么老把酒呀，热辣辣。咦，我没喝几口，怎么就没了？娘总是太荒唐。姨娘。 谁呀？ 是我，探春。 探春？ 是探春来了。来了，来了。探春姑娘，快进来。 怎么不见环儿弟弟？ 啊，我叫他出门办事去了。姑娘，快坐，快坐啊！ 姨娘，你又喝醉了？ 啊，没有，没有，我没有。一点点，一点点。 酒多伤身，你还是少喝一点吧。 也是因为你要出嫁，我心里高兴啊。 姨娘，我明日就要出门了。 是啊，想不到太太把侬嫁得介远，也恐怕再也见不到了。这样大家保重，以后还是有见面的机会。 啊，对对对，姑娘讲得对，我就是嘴巴笨，不会讲话。 姨娘，我是来向你道别的。 姑娘还想着我，真是让我高兴啊！ 顺便要问姨娘一件事。 什么事啊？ 姨娘今日去过太太房中。 怎么？ 太太丢了一枚玉当。 定是丫鬟糊涂，随意乱放。 姨娘若是知道。 太太的东西，我怎么会知道？我怎么会知道呢？ 姨娘，这府中人多年少，无妨一起浪，不过是当年逢迎背地里将人伤，你说这银子少不济，得罪了人家不提防，若是行动有差池，只怕是日后做人更难寻去场。这玉当是太太心爱物，断不会就此把手不上放。你若知此物在何处，不妨悄悄对我讲，亡羊补牢犹未晚，有贪嗔替你安排把何事当。 我以为他心中没有我这个娘，想不到也为我操心为我想，怎奈自己不争气，做了丑事口难张。若是当面来认相，女儿面前脸丢光，数日已将我看清，岂不是雪上加霜冷了心啊？ 姨娘，你放心，只要你告诉我玉当的下落，我自有办法平息事端。 我知道是真的来道别的，想不到是替太太来找玉当的。我没有看见过，也不知道玉当的下落。 姨娘， 幸亏是你这样问我，要是别人，哼，老娘就赏他两个耳光，让他尝尝胡言乱语的味道。 哼，我不敢胡言乱语，今日太太不在的时候，除你之外，再无别人去过。这太太的丫鬟亲眼看见姨娘打开柜子的，姨娘，你就实说了吧。 我真是跳进黄河也洗不清了。我是为了你出嫁的事去找太太，想不到是被人当成石骨头了。我冤枉，我冤枉，我冤枉啊！ 你不要这样，会被旁人听见的。 让他们听见，让他们听见好了。哼，姑娘是千金小姐，我是做小老婆的，不怕丢脸。你连自己肠子里拔出来的骨头都怕坏人欺负我，我这张老脸早就丢光丢尽了。哎呀，哭啊！啊！子弹裤来往里哭，没有我的命更苦。自家做了小老婆，亲生女儿也来欺负我。一口咬定我做啥将老娘当成嫩豆腐，我是养儿养女一场空，就好比麻雀跳进瓮糠笼。做贼要做赃，说话莫太多，心计是奉了旨来反戈，想不到你也要来反，难道真的把老娘当作庙里的木鱼，任人随便敲打的吗？ 你，娘回来了。姐姐，你也在呀？光儿，包裹里是什么东西？ 不要你管，进去。 光儿，将包裹给我。 不许吃它。 给我，将包裹给我，将包裹给我。 里面去。 哦。弯弓月弯弯，置酒还魂丹，千金一牡丹，人参六用，阿胶虫草。这些名贵的药从哪里来的？ 我叫官儿买的。 你每月2两银子的零花钱用都不够，哪来钱买这些药？ 我自有办法。 光儿，钱是哪里来的？ 这，娘，小孩子家，你不要吓坏了他。 光儿，你是知道我的脾气，你还不快讲？ 是娘叫我点了药当，才凑够了钱买的。 姨娘，你， 是我偷的。你去回禀太太好了，要杀要剐，我担着，不会连累你千金小姐的。 呸！骂一声姨娘为人太不自重，怪不得这府中人人看不起你，只端人穷，行动生是非，说话不有胸，上上下下我还不知好歹，有所用，只为是姨娘来，堪称别人多讥讽，她待我另眼看，下人面前难我中，独有真叫她生心，只落得千里冤家终不红。姨娘啊，你枉为长辈在人前，做出丑事叫人难讲，你宽容。 娘，娘，你不要理他。 光儿，你怎么还帮他讲话？ 你好没良心，娘是为你才去偷药当的。 不是， 我偏要讲。娘担心你孤孤单单，嫁到远处，无依无靠，万一生了病，身边没有亲人照顾，就一心要为你准备一些急用的救命药。只是我们手里没有钱，才到太太房里拿了药当。 不，不是这样的。 就是这样的。他怕你知道，还叫我明天悄悄进的衙官，不要声张。娘，这都是为了你呀。错，交给宝玉哥哥，叫他所为虐打。快去！姨娘，我错了。 是我不好，我不该去偷太太的东西。是我不好，是我不好， 姨娘。是探春太委屈你了。只求你宽恕。我心。自从做了家家妾呀，我受惯欺凌，再无缘分。你从小就被奶妈养，无女无男两离分。我虽有心亲近你，只怕是连累了你被人看啊轻。不怪你所愿，只怪我无能。不怪你冷淡呀，只怪我为人粗俗难亲近。不怪你嫌我厌我妒忌我，只怪我有一个下等低贱姨娘身份。我知你心气高，争强好胜，常为出身心不平。我知你心里也是为我好，才深夜登门查真情。你是我身上骨血心头肉，母女间谈什么对错，论什么亏欠，何须辩啊分明？探春啊，只要你平平安安，无病无灾，别人的欺负，家中的规矩，天大的委屈，我都当杯中白酒一口吞。一口吞。姐姐，姐姐，姐姐，时辰已到，他们叫你去穿衣打扮。 姨娘，去吧，去吧。等等。探春，这药你一定要带着。娘。什么？娘！我的亲娘！芬芳。声名显赫的宁国府，惊动肮脏又荒唐，害得我三分贫瘦，七分羞，十分耻辱梦心上。越恨不敢恨，越多无处藏。人间怕露丑，终日心惶惶。高官戴金兰梳妆，我只有强咽苦水。见愁肠。 美人儿真无罪，美人来观望。是桃花胜年光，自从儿媳进府后，我失魂落魄在她身上，前日里听见心头三分醉，一时梨花压海棠。春色迷人总难忘，今日喜讯缤纷芳。可见，啊，哎，可见，公公，可见，哎呀，可见，不要害怕，公公是真的喜欢你呀。莫说我是个好色徒，原谅我心中有苦衷。那荣府人丁兴旺强似虎，我宁府不但耕读庙献古董，你十府多年无生意，你不想我老套路，媳妇的是欢是喜，谁为求，谁为我宁府算相印。明年若有生身旁，我总算天当来配。在何方？可卿，哎，可卿，可卿，可卿，公公，公公。可卿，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 可卿。妹妹醒一醒，该吃药了。 谁？ 啊！ 谁是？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  奶奶。啊，奶奶，我不是故意的，不是故意的，我真的不是故意的呀。 瑞芝，我不怪你，我不怪你。 奶奶。 瑞芝，你可知我的心有多苦啊？ 我少说一句，天知地灭。 瑞芝， 我的好瑞芝。我妻是受尽心。难成。谁知啊，千金见恩尚能还，我欠你一命在一生啊。 奶奶，孙子。奶奶，奶奶，奶奶，奶奶。 孙子，你快去睡吧。 奶奶，你也早点睡吧。天香楼上凭栏人，泪水告别众亲人，流水一去休叹息。白云无尽莫追寻，莫追寻。 孙子！要想活命，什么也不能说，露出点什么，我就要打死你！听见了没有？ 是，是，我什么都不说的。 你奶奶呢？ 奶奶，哦，这样是上楼去了。 上楼？ 奶奶。王千秋，王千秋，王千秋 谁知出府而亡，乃是以身殉职，可敬可敬。此乃家门有幸，出之义币，阖家光荣。 嫂嫂，嫂嫂，喊什么喊什么？你又不是付小姐，要喝水自己倒。我可要串门子找风流潇洒去了，没空伺候你。谁叫你嘴尖心大，不知上下？这倒霉的下场啊，是你自找的。 这人心怎么竟变得这样狠了啊？你再去园外探望。 是。 请问，好端端的，几日不见，就出没成这般模样了？请问。 谁在哭？ 哎呀，脏兮兮，红颜色也不对头呀。 这茅房比不得园中，这就是茶了。与我喝了茶再说话吧。 怎么？晴雯，晴雯，咱隔着两个人，你有什么话，快对我讲吧。 我的好儿爷。家不卑不亢，为宝玉受委屈担心惊，为宝玉含冤结早先，何至当休明？水灵灵，一颗玲珑透明心，却始终不想与谁争，谁为争？心似破玉心与真，你我在心心相通难是教训，今日你牵牵自家做纪念啊，不忘他当年救险也不去，这红绫啊，是我贴身衣穿去，丝丝缕缕间，与我的亲头，与我的含香楼，他人一起有你。这情了无千人传，几副提亲。不，晴雯，你不能想到死，你不会死的，你不能死，晴雯。 花语重心长，说天公。好心痛，从此一场气功，不眠的梦，恨宝玉空有不平，实无能啊，难救浇花愧在胸。全新闻山中人间心莫凉，盼来朝园内园外冰雪融。从此家乡常思念啊，思念你，我就往湖边做个梦，梦里好见浅浅笑，梦里好为我思念你重重，梦里无愧君意不要，自家容易多，临熬几情浓。哪怕他大观园来观九天仙去访。我和你漫路轻摇莲步中。莲步中。晴雯 阿弥陀佛，这个混世魔王他总算走了。唉。哎，这大观园的巧事也可真多。我叫妙玉，他偏偏又叫宝玉。妙玉，宝玉，宝玉，妙玉。园里。我转见娇娇姐姐洗地上，留下了大大小小，小小大大足几两。杨氏妙玉脸谱轻轻一扬，是宝玉影子翩翩荡，小的是我演，大的是他，小的像一落小溪飘飘流淌，大的是梦里摇摇摆摆，摆摆摇摇江中西塘。哎呀呀，这我家幸福经商，长了我女儿许阿宝，我不去不亲不走，恨将她嫁人先烧光。 既然她脏，那就烧啊，烧啊！这一烧，脏了我做主有苦粮。怕就怕将我与他烧在一起两一样。啊。算呀，算呀。 算了他惊动佛祖下回菩萨。 你呀，与我站一边去。 推开玉杯，心神安详。静坐不动，不牵不挂。我行入禅堂中，心居无拘十年啊中，不怕他飞来又飞去，就怕他来而不去，定是不动。南无佛，南无阿弥陀佛。 什么东西定是不动啊？啊？ 就是那光灿灿、人炯炯、两黄生旦、言不由衷，定得我心惊肉跳，魂飞魄荡，耳面面红。哎呀，宝玉啊！为何你偏生一双叫人又想看又怕看，怕看想看，想看怕看，折磨人的闷闷言动？ 哎，这才是老实话，心里话哟。多少次翘首盼，盼你登门。哎，想梦一般中，我心面空。多少次人无奈，无奈你心中多少次相思泪，泪是泉涌。多少次梦里痛。 既然想猜，那就去猜吧。 对，我要去猜，我要去猜，我一定要去猜。